రష్యా విమానం ఈజిప్టులో కుప్పకూలి 224 మంది చనిపోవడానికి బాంబు దాడే కారణమని తెలుస్తోంది. సినాయ్ ద్వీప కల్పంలోని ప్రమాద స్థలి వద్ద దొరికిన బ్లాక్ బాక్సుల్ని విశ్లేషించిన నిపుణులు ఈ మేరకు అనుమానాలు వ్యక్తం చేశారు. ప్రయాణం ప్రారంభమైన 24 నిమిషాల వరకు విమానంలో అంతా సవ్యంగా ఉందని, తర్వాత ప్రమాదం జరగడానికి ఒక్కసారిగా సంభవించిన పేలుడే కారణమని అభిప్రాయపడ్డారు. విమానంలో ఉన్న బాంబు పేలడం వల్లే ఇలా జరిగి ఉండొచ్చని వ్యాఖ్యానించారు. ఈ వాదనకు బలం చేకూర్చుతూ మెట్రోజెన్ విమాన ప్రమాదానికి ఐఎస్ ఉగ్రవాద సంస్థ చేసిన బాంబు దాడే కారణమని బ్రిటన్, అమెరికాకు చెందిన గూఢచారులు ఓ నివేదిక రూపొందించారు. ఐఎస్ సభ్యుల మధ్య జరిగిన సంభాషణల్ని రహస్యంగా వినడం ద్వారా ఈ విషయాన్ని గుర్తించినట్లు తెలిపారు. ప్రమాద కారణాలపై సందిగ్ధత కొనసాగుతున్న వేళ ఈజిప్టుకు తమ దేశం నుంచి విమాన రాకపోకలు నిలిపివేయాలని రష్యా అధ్యక్షుడు వ్లాదిమిర్ పుతిన్ ఆదేశించారు.